जगमग में देखो, खंदक में देखो, नारे हैदरी। हवा, वही हवा जो दी मदीने के भीतर कब्रे रसूल के निकट ऐसे जाए तो जीवन के भीतर रसूल तो थाकते थे नहीं कि मृत्यु के परे बोल में भैया बात से जाए चाहे क्या रकम दूर होए और আমরা বলছি একটা কথা চাहे যেখানে আমরা দফন হই আমার একটা জায়গা আছে যেখানে আমরা পৌঁছে যাব যার মাননেওয়ালা ওদের জন্য চিন্তা করে বারবার আমি বলছি যদি ও লোকের উপর চিন্তা থাকে ও লোকের মোহব্বত হয় তো আমি চাই যেখানে মারা যাবো যেখানে দফন হবো ঠিক ওই জায়গায় নজর পৌঁছে যাব আর যদি ইচ্ছা আছে কিনা আমাকে যেতে হবে না এখানে মরকে দফন হতে হবে তো আল্লাহ আপনাকে মোবারক अरे फातिमा ज़हरा के भीतर जगह पावे अरे परवरदिगार एरकम हमारे चोक থেকে पानी बाहर हो कि रुमाल सैयदा के भीतर जगह पा जाए अजीजो ये तो हुर के कोपल छिलो के जे हो যখন শাহাদাত के परे के विरोधी ছিল কিন্তু শাহাদাত के परे এ বাবু যে हो अरे আমি একটা রুমাল তোমার মাথা पर বেঁধে দিচ্ছি এ মাওলা কেন বেঁধে দিচ্ছেন বলতে যখন মা দেখবে अरे ये আমার মা আমাকে ये রুমাল দিয়েছিল ए हो मां देखने अवश्य बोलने हो अरे तुम्हारे हुसैन रुमाल दिए से ये रुमाल तुम्हार पर मान होए ओदे चोक के असूल कबूल हुसैन के मरहम हो जाए परवरदिगार मौला हमारे के राजी हो जाए परवरदिगार हमार गुनाहगार हमरा गुनाहगार सी पापिया सी ये असरू यदि रुमाल फातिमा ज़हरा के भीतर जगह पा जाए मासूमा के हाथ चले जाए ऐसे থেকে বড় কিছু জিনিস নাই হযরত মিনাল্লাহ বলছে হ্যাঁ একটা চিন্তা আছে চিন্তা কি আছে कि वलीद देखे से जैसे चिट्ठी पाने से वलीद देखे से रात में मिला जाते हो रात्रि बेला बोले तो हमारे भय लागे पता যদি হবে তো দিন বেলা হবে রাত্রি বেলা বলছে না রাত্রি বেলা বলে ঠিক আছে আপনি যাবেন जाए जनाब ज़ैनब देखें आलमे मेरे मौलमा जाके हो उस्ताद नहीं क्यों ज्ञान भी देने वाला नहीं बाप के भी ज्ञानिया से भाई ज्ञानिया से तब हम बोलते जनाब ज़ैनब भैया जाओ কিন্তু ये बोलो कि ज़ैनब के की करते हो बोलते কিছু करते हो ना बोले ठीक है আপনি যায় ওখানে ইমাম তৈয়ার হয়েছে পিছন থেকে ডেকেছে আব্বাস ए गयूर अब्बास बाबा अब्बास भैया अब्बास তুমি কোথায় আছো তুমি জানো বলে বহন কি হয়েছে বলছে ভাই যাবে ওয়ালিদ के দরবারে তুমি কি বলছো বলছে কি হয়েছে বলছে ওয়ালিদ দেখেছে বলছে যদি ভাই যায় আমি যাব কিন্তু বহুত চিন্তা না করো আমার সঙ্গে 18 জন যাবে अजीजो इमाम आगे आगे पीछे पीछे न जनाब अब्बास 18 बनी हाशिम संगे जकुम दरबारे भीतर पहुंचे से इमाम अब्बास তুমি কেন এসে গেছো বলছে আপনি জানেন আমি আপনার মুহাফিজ আছি আপনার হাতে বাবা হাত দিয়েছিল না ये हाथ बाहरी থাকবে আপনি দরবারে গেছি যে বাবা দিন के दरबार के भीतर যাবে भैया ये बर्दाश्त नहीं বলছে তোমাদের কে বলেছে বলছে বল আমাকে खबर দিয়েছে अच्छा अब्बास ऐसे कैसे तो दरवाजे के बाहर ठाकते होबे दरवाजे के बाहर ठाकते होबे আমি ভিতরে যাব বলছে যদি ভিতরে কিছু হয় বলছে যখন কিছু হবে না আমি জোর থেকে কথা বলবো তখন তোমরা বুঝে যাবা বাস আল্লাহর মোহতরম ইমাম ভিতরে कैसे वलीद বলছে আপনাকে বায়াত করতে হবে মারওয়ান বলছে বায়াত করতে হবে না জবরদস্তি বায়াত ले দাবি করতে বায়াত ले যাতে যদি ইমাম বাহির হয়ে যায় তখন হাতে আসবে না আরে বায়াত ले বসে একবারে বাপ বলছে তুমি কি বুঝাছো আমার হাত থেকে হাত আমার বায়াত আমি কোনোদিন বায়াত করব না ये शब्द बाहर হয়েছে একবার জনাবে পাস दरवाजे पर हाथ धरे से
গেছে ইমাম দেখছেন আব্বাস আব্বাস এরকম দরওয়াজা ভেঙে দিয়েছে বলছে ভাই আপনি জানে তো বাবা বাবে খাইবারকে যখন মঙ্গল গোপাল তুলেছিল আমি ওর লোককে ছেড়ে আসি যে দরওয়াজা কি জিনিস আছে ইমাম বলছে বলি বুঝে গেছে বলছে বয়াত হবে না अल्लाह ने ईरान की चिंता करें যখন মদিনা के भीतर जनाबे अब्बास जीवित ছিল ইমাম থেকে কেউ বায়াত নিতে পারে নাই কিন্তু ইমাম के संग 18 জন ছিল বলছে কে বায়াত নেবে ये কথা কে বাহার করেছে কিন্তু হাজির আজ ইমাম তনহা নেই কিন্তু যখন কারবালা के